오래전 메소포타미아의 어느 작은 마을에 밤이 지나고 천천히 여명이 밝아옵니다. 깊고 짙은 어둠이 조금씩 퇴색하며 동쪽 하늘 가장자리가 부드러운 푸른빛으로 물들어갑니다. 머리 위 까만 하늘에 반짝이던 별들도 여명 앞에 하나둘 빛을 감추고 새벽녘 옥빛 창공에 홀로 남은 샛별이 희미하게 반짝이다 이내 사라집니다. 새벽 공기가 선선하게 마을을 감싸고 촉촉하게 내린 이슬과 어둠 속에 식어있던 흙냄새가 코끝에 감돕니다. 마을 주변 넓은 들판에도 서늘한 새벽 기운이 내려앉아 먼 곳에서 흘러오는 강물 소리가 희미하게 들려오는 듯합니다. 그 시대에는 해가 뜨기 전부터 하루가 시작되어 사람들은 햇살이 깨어나기 전에 벌써 잠자리에서 서서히 몸을 일으켰습니다. 마을의 흙벽돌 집들 사이로도 어둠이 서서히 물러가고 굴뚝 없는 지붕 위로 밤새 식은 열기가 달아나며 미묘한 안개로 피어옵니다. 가축 우리에서 조용히 울리는 동물들의 기척이 새벽의 정막을 깨뜨리고 닭이 멀리서 힘차게 우는 소리가 아직 잠든 사람들의 꿈을 서서히 밀어내듯 퍼져나갑니다. 이렇게 고요한 여명 속에서 한 사람의 하루가 천천히 문을 엽니다. 한 농부가 느릿하게 잠에서 깨어납니다. 지프로 엮어 만든 딱딱하지만 정든 잠자리엔 그의 몸이 누웠던 형체가 희미하게 패여 있습니다. 어제 낮의 노동으로 약간 뻐근해진 팔다리를 서서히 주무르듯 펴고 그는 잠시 허리를 펴며 어슴푸레한 방 안을 둘러봅니다. 흙벽돌로 지은 작은 방은 밤의 서늘함이 아직 남아있어 쌀쌀한 기운마저 감돕니다. 창문이라고는 작은 구멍 하나뿐인 방 안은 아직 어둑하지만 막 지핀 아궁이의 불꽃이 희미하게 남아 주위를 밝히고 있습니다. 옆을 보니 아내는 이미 동이 트기 전에 깨어나 아궁이에 불을 지피고 있습니다. 아내의 동작은 조용하고 익숙하여 불꽃이 이글거리는 소리가 희미하게 들릴 뿐 방 안은 다시 고요해집니다. 그 시대에는 가족 모두가 이른 아침부터 움직이곤 했지만 어린아이는 아직 한쪽 구석에서 포근한 담요를 끌어안은 채 곤히 잠들어 있습니다. 농부는 자리에서 일어나 방 한편에 놓아둔 물독에서 차가운 우물물을 조금 떠 손과 얼굴을 헹굽니다. 새벽 공기에 차가워진 물이 피부에 닿자 잠이 확 달아나는 듯하고 그는 두 손에 입을 가져가 물을 몇 모금 마셔 목을 축입니다. 이어 작은 토기잔에 담아두었던 보리로 빚은 맑은 맥주를 한 모금 머금어 허기를 달랩니다. 방 한켠 작은 나무 탁자 위에는 전날 저녁 남겨두었던 보리빵 한 조각과 말려놓은 대추 몇 알이 접시에 놓여 있습니다. 아내는 옹기 냄비에 거친 밀가루와 물을 넣고 염소젖을 부어 걸쭉한 죽을 끓이고 있습니다. 곧 구수한 곡물 냄새와 따뜻한 우유 향이 아침 공기와 함께 방 안을 감싸고 농부는 평온한 마음으로 아내가 건네줄 아침을 기다립니다. 소박한 아침 식사지만 부부는 눈을 마주치며 조용히 감사의 기도를 올립니다. 그들은 신들에게 오늘도 먹을 것과 일을 주심에 고마워하며 마음속으로 가족의 안녕을 빌어봅니다. 기도를 마치고 나서야 농부와 아내는 따뜻해진 죽과 단단한 보리빵을 천천히 나누어 먹습니다. 둘은 말없이 수저를 옮기지만 함께 나누는 이 첫 끼니가 주는 은은한 만족감과 안도감이 마음에 번집니다. 천천히 아침 식사를 마친 농부는 이제 밭에 가지고 갈 연장을 챙깁니다. 벽에 걸어두었던 낡은 괭이와 작은 삽자루를 어깨에 메고 혹시 몰라 새끼로 엮은 바구니 한 개도 손에 듭니다. 준비를 마친 그는 집을 나서기 전 마당 한켠에 있는 조그만 가정용 제단 앞에 잠시 멈춰섭니다. 집집마다 조상과 수호신을 모시는 이 작은 제단에는 전날 밤 올려둔 마른 꽃잎과 곡식 몇 알이 남아 있습니다. 농부는 두 손을 모아 오늘 하루도 무사히 지나가기를 조용히 기원합니다. 그 시대에는 새벽 인사를 신에게 드리는 것이 일상의 일부였습니다. 짧은 기도를 올린 후 그는 마당의 나무 문빗장을 열고 밖으로 발걸음을 내딛습니다. 어깨 너머로 느껴지는 괭이의 무게는
하루의 일과를 예고하듯 묵직하지만 농부의 마음은 담담하고 차분합니다. 동쪽 하늘에 해가 떠오르기 시작하면 더위를 피해 서둘러 일을 해야 하기에 그는 천천히 그러나 꾸준한 걸음으로 마을 어귀를 향해 나아갑니다. 마을을 벗어나자 어둠 속에 갇혀있던 넓은 들판이 서서히 모습을 드러냅니다. 들판에는 밤새 내려앉은 이슬이 가늘게 빛나고 있어 농부가 발을 내디딜 때마다 풀잎에 맺혔던 물방울이 조용히 떨어집니다. 논밭 사이로 구불구불 이어진 진흙길을 따라 농부는 걸음을 옮깁니다. 주변에는 아직 적막이 감돌지만 먼 동쪽 하늘이 옅은 금빛으로 밝아오르기 시작하면서 공기도 차츰 생기를 띱니다. 그 시대에는 마을에서 조금만 걸어나가면 곧바로 비옥한 농경지가 펼쳐졌습니다. 마을을 지키는 담이나 울타리가 따로 없었기 때문에 집들의 마지막 행을 지나면 바로 논과 밭이 시작되었습니다. 농부는 촉촉한 흙내음을 맡으며 자신의 밭이 있는 쪽으로 천천히 향합니다. 발밑의 진창길은 밤사이 내린 이슬과 강가에서 불어온 습기로 촉촉히 젖어 있어 걸음을 옮길 때마다 질퍽한 흙이 발 뒤꿈치에 달라붙습니다. 그는 때때로 걸음을 멈추고 하늘을 올려다봅니다. 푸른 새벽 하늘이 이제는 점차 옅은 주황빛으로 변해가고 있고 곧 첫 햇살이 세상을 비출 것입니다. 마침내 자신의 논밭에 다다른 농부는 가장 먼저 관계수로부터 살펴봅니다. 이 마을 주변의 농지들은 큰 강에서 끌어온 물줄기에 의지해 농사를 짓고 있습니다. 밤사이 강물은 작은 둑을 타고 흘러와 수로에 고여 있었고 농부의 논 가장자리까지 물이 충분히 차 있음을 확인합니다. 그는 허리춤에서 작은 괭이를 내려 논둑에 난 터진 틈이나 무너진 곳이 없는지 두루 살펴보고 흙을 덧대어 단단히 다집니다. 이웃들과 함께 관리하는 관계수로이기에 혹여 허술한 곳이 있어 물이 새어나가면 모두의 농사가 피해를 입기 때문입니다. 물길이 정상인 것을 확인한 농부는 이제 논에 물을 대기 시작합니다. 괭이로 논둑 한쪽을 조심스럽게 터서 수로에 물을 끌어들이자 시원한 물줄기가 흙고랑을 타고 흘러들어갑니다. 농부는 맨발로 논둑을 따라 천천히 걸으며 물이 모든 고랑에 골고루 스며들도록 이곳저곳에 작은 물길을 터줍니다. 흙과 물이 뒤섞여 발가락 사이로 부드럽게 퍼지는 감촉이 전해지고 농부는 한 손으로 눈부신 아침 햇살을 가려 멀리 밭 전체를 둘러봅니다. 보리 이삭들이 바람에 살랑이는 모습이 평화롭고 싱그럽게 눈에 들어옵니다. 물이 밭에 골고루 퍼지는 동안 농부는 쉬지 않고 다음 일거리를 챙깁니다. 논둑 위를 다시 한번 걸으며 군데군데 돋아난 잡초를 손으로 뽑아냅니다. 질긴 풀뿌리가 쉽게 따라 나오지 않으면 괭이 끝으로 흙을 파내며 뿌리를 끊어냅니다. 뽑힌 잡초들은 한데 모아두었다가 나중에 말려 거름으로 쓰거나 땔감으로 태울 생각입니다. 농부는 허리를 굽힌 채 한 포기 한 포기 정성껏 잡초를 쏟아내면서 밭고랑을 정리합니다. 흙더미 속에서 노곤이 기어나오던 지렁이 한 마리를 노린 제비 한 쌍이 밭 가까이로 훨훨 날아듭니다. 농부가 뽑아낸 잡초 무더기 옆에 잠시 내려앉은 제비들은 재빠르게 먹이를 입에 물고는 다시 푸른 하늘로 날아오릅니다. 농부는 그 광경을 보며 잠깐 미소 짓다가 다시 일에 집중합니다. 오래전부터 내려온 방식 그대로 흙을 만지고 있지만 매년 같은 일이라도 대충 할 수는 없습니다. 그 시대에는 농부들이 이렇듯 매일 밭을 돌보고 흙을 어루만지며 자연과 함께 호흡했습니다. 시간이 조금 지나자 햇살이 점점 밝아오면서 밭 위로 비치는 빛의 각도가 한층 높아집니다. 농부는 이마에 맺힌 땀방울을 훔치고 허리를 펴며 잠시 숨을 고릅니다. 동쪽에서 금빛으로 떠오른 태양이 이제 세상을 환히 비추고 있어 들판에는 아침의 활기가 완연합니다. 이제 해가 솟아오르자 들판 여기저기에 다른 농부들의 모습도 하나둘 보이기 시작합니다. 저 멀리 다른 밭둑 위에서
괭이를 메고 나타난 이웃 농부는 아침 인사 대신 손을 한번 들어 보입니다. 농부도 조용히 손짓해 답례하고는 다시 자신의 일에 집중합니다. 점점 늘어나는 농부들의 발걸음과 가축들의 소리가 들판의 고요를 깨우지만 그 소리마저 이곳의 평화로운 풍경에 자연스럽게 녹아듭니다. 누군가는 소를 몰아 쟁기를 끌고 가고 다른 이는 커다란 항아리에 물을 담아와 작물에 직접 뿌리고 있습니다. 아침 공기는 아직 상쾌하지만 이내 더워질 것을 알기에 모두들 해가 높이 뜨기 전에 할 일을 부지런히 해치웁니다. 농부는 잠시 허리를 펴고 먼 발치의 풍경을 바라봅니다. 초록의 밭 사이로 움직이는 사람들과 짐승들의 작은 형체들이 보이고 각자 일에 몰두한 모습에서 연대감과 동료애를 느낍니다. 비록 모두가 제각기 밭을 일구고 있지만 그들은 같은 땅, 같은 강물을 나누어 쓰며 함께 살아가는 이웃들입니다. 농부는 이런 풍경 속에서 묵묵히 다시 괭이를 들어 일에 열중합니다. 시간이 흐르며 해가 머리 위로 점점 올라오자 들판의 공기도 눈에 띄게 달라집니다. 차츰 따가워지는 햇볕 아래 흙과 풀잎에서는 수증기가 올라와 아지랑이처럼 일렁입니다. 농부의 이마와 등에는 어느새 땀이 흘러내리고 거친 천으로 만든 옷자락이 땀에 달라붙어 축축해졌습니다. 하지만 그는 아랑곳하지 않고 묵묵히 일을 계속합니다. 두 팔과 다리는 반복되는 움직임에 조금씩 무거워져 가지만 익숙한 노동의 리듬에 몸을 맡긴 채 그는 괭이를 들어 올리고 내리기를 쉼없이 되풀이합니다. 간혹 숨이 가빠지면 농부는 잠시 일손을 멈추고 허리를 펴며 크게 숨을 들이쉽니다. 사방에서 매미 소리가 점점 커져 오르는 가운데 이른 아침의 서늘함은 온데간데 없이 사라지고 들판은 뜨거운 열기로 가득 차고 있습니다. 농부는 목이 말라 목구멍이 마른 것을 느끼자 논가에 고인 물을 손바닥으로 떠서 입술을 적셔봅니다. 약간의 흙내가 섞인 물이지만 시원함이 입안에 퍼지며 갈증이 조금 해소됩니다. 이제 해가 정오에 가까워지자 그는 오늘 해야 할 일의 절반쯤을 마쳤음을 짐작합니다. 태양이 중천에 떠오르면서 그 빛이 사방의 수직으로 내리쬐자 더 이상 작업을 계속하기 어려워집니다. 머리 위에서 쏟아지는 볕에 벌판의 공기가 달아올라 숨이 턱턱 막히는 듯하고 논둑과 밭고랑 사이로 아른거리는 아지랑이가 일어납니다. 농부는 잠시 연장을 내려놓고 이마의 땀을 손등으로 훔칩니다. 쉴 새 없이 움직이던 들판의 사람들도 이제 하나 둘 그늘을 찾아 자리를 옮기는 모습이 눈에 들어옵니다. 그는 가까운 곳에 서 있는 키 큰 대추야자 나무를 바라봅니다. 넓은 잎을 들이운 그 나무 밑동에는 여러 사람이 함께 앉을 수 있을 만큼 커다란 그늘이 드리워져 있습니다. 농부는 천천히 그쪽으로 걸어가 나무 아래에 잠시 몸을 기대어 앉습니다. 연신 흐르는 땀과 열기로 달아오른 볼이 그제야 약간은 진정되는 듯합니다. 발밑으로 마른 잎사귀와 흙먼지가 섞여 있지만 그는 개의치 않고 등짐을 풀어 옆에 내려둔 채 한숨 돌립니다. 마침 이때 집에서 아내가 점심거리를 가지고 어린 딸과 함께 들판으로 찾아옵니다. 아내의 머리 위에는 물이 담긴 항아리가 이려 있고 한 손에는 보자기에 싼 점심거리가 들려 있습니다. 보자기 속에는 아침에 구워낸 보리빵과 염소젖을 굳혀 만든 짭조름한 치즈, 그리고 잘 익은 대추 열매 몇 알이 담겨 있습니다. 뜨거운 뙤약볕 아래 먼 길을 걸어왔지만 아내의 얼굴에는 남편을 향한 잔잔한 미소가 번져 있습니다. 어린 딸은 엄마의 곁에서 작고 빠른 걸음으로 함께 뛰어옵니다. 아이는 아버지를 발견하자 신이 난 듯 손을 흔들며 달려와 농부의 무릎 앞으로 와서 화사하게 웃습니다. 농부는 반가운 마음에 자리에서 일어나 돗자리를 펴고 아내와 아이를 맞이합니다. 아내는 이마에 맺힌 땀을 살짝 훔치고는 머리에 인 물 항아리를 조심스럽게 내려놓습니다. 그리고 가져온 보자기를 펴서 빵과 치즈, 대추를 그늘진 땅 위에 차려놓습니다. 농부는 아내에게 고생했다는 듯 부드러운 눈빛을 보내고
딸아이의 머리를 쓰다듬어 줍니다. 아이의 얼굴에는 땀방울이 송골송골 맺혔지만 아빠를 만나 기쁜 듯 활짝 웃는 모습에 농부의 입가에도 미소가 어려웁니다. 세 식구는 시원한 그늘 아래 나란히 앉아 한낮의 작은 식사를 시작합니다. 농부는 나무 그릇에 담긴 보리빵 조각을 집어들어 천천히 씹습니다. 거친 식감의 빵이지만 씹을수록 곡물의 담백한 향이 퍼져나오고 염소젓 치즈의 짭조름함이 더해져 구수한 맛이 납니다. 아내는 아침에 짜두었던 우유로 만든 시큼한 요구르트를 작은 단지에 담아왔는데 농부는 그것을 한 숟갈 떠먹으며 속을 채웁니다. 어린 딸은 엄마가 잘라준 부드러운 빵 속을 손가락으로 쪼물거리다가 입에 넣고 즐거운 듯 옹알거립니다. 그 시대에는 한낮의 가장 뜨거운 시간에는 농사일을 멈추고 이렇게 가족과 함께 잠시 쉬는 것이 당연한 일과였습니다. 먼 들판에서 매미 소리가 길게 늘어지고 가까이에서는 아이가 모래 위에 떨어진 대추씨를 주워 장난삼아 굴리며 놉니다. 부부는 오랜만에 마주 앉아 느긋한 표정으로 숨을 돌립니다. 남편은 빵 한 조각을 더 집어 아내의 손에 살며시 건넵니다. 아내는 웃으며 고개를 저어 괜찮다는 뜻을 보이지만 남편의 권유에 반 조각을 받아들어 천천히 입에 넣습니다. 식사를 거의 마쳐갈 즈음 농부의 속은 따뜻한 음식으로 채워져 나른한 만족감이 밀려옵니다. 아내는 빈 그릇들을 한데 모아 옆에 놓으며 남편의 모랫빛으로 그을린 얼굴을 물끄러미 바라봅니다. 농부는 입가에 묻은 빵 부스러기를 훔쳐내며 아내를 향해 미소 지어 보입니다. 말은 없었지만 그는 고생스럽게 점심을 가져온 아내에게 고마움과 사랑의 마음을 눈빛으로 전합니다. 아내도 조용히 고개를 끄덕여 그의 마음을 받아줍니다. 잠시 숨이 턱턱 막힐 듯한 더위 속에서도 세 식구가 함께 있는 이 순간만큼은 고요하고 평온합니다. 아내는 자리에서 일어나 다 먹은 그릇들에 남은 물을 부어 헹군 다음 보자기에 다시 싸서 정리합니다. 농부는 딸아이를 무릎 위에 앉혀주며 나지막이 자장가 비슷한 허밍을 흥얼거려 봅니다. 아이의 눈꺼풀이 조금씩 무거워지는 듯하고 아내는 그런 딸을 품에 안아 가만히 토닥여줍니다. 한낮의 뜨거운 시간은 이렇게 가족의 단란함 속에서 조용히 지나갑니다. 아내는 떠나기 전 텅 빈 물 항아리에 근처 수로에서 시원한 물을 한가득 퍼담습니다. 이제 집으로 돌아가 저녁 식사 준비를 해야 할 시간이기에 그녀는 물 항아리를 다시 이고 일어섭니다. 농부는 아내와 딸이 돌아서는 모습을 아쉬운 눈길로 바라봅니다. 딸아이는 아빠에게 손을 흔들며 작별 인사를 하고 아내도 미소 지으며 고개를 숙여 인사합니다. 농부는 자리에서 일어나 가족을 향해 힘껏 손을 흔들어 줍니다. 정오의 들판을 가로질러 마을 쪽으로 걸어가는 아내와 딸의 뒷모습이 점점 멀어져 갑니다. 그들이 아지랑이 너머로 희미해질 때까지 농부의 시선은 한동안 그쪽에 머물러 있습니다. 다시 혼자가 된 농부는 깊게 숨을 내쉬며 팔다리에 남아있던 긴장을 풀어봅니다. 그리고 천천히 일어서서 오후의 일을 다시 시작할 채비를 합니다. 뜨거웠던 태양은 조금씩 서쪽으로 기울기 시작했고 들판에는 여전히 고요한 열기가 맴돌고 있습니다. 아내와 아이가 떠난 뒤 농부는 아직 이글거리는 햇볕을 피해 대추 야자나무 그늘에 조금 더 앉아 있습니다. 한바탕 뜨거운 열기를 식힌 그의 몸은 잠시 나른해져 그는 모자를 눈 위로 살짝 내려쓰고 졸음에 몸을 맡깁니다. 멀리서 들려오는 매미 소리와 수로를 따라 흐르는 물소리가 자장가처럼 귓가에 맴돌고 농부의 눈꺼풀은 천천히 감깁니다. 긴장은 풀리고 근육의 피로가 서서히 녹아내리면서 그는 아주 잠깐 얕은 잠에 빠져듭니다. 꿈을 꾼 듯 안 꾼 듯한 고요한 휴식 속에서 농부의 머릿속에는 뜨거운 태양과 끝없는 밭일로부터 벗어나 시원한 강변나무 그늘 아래에서 느긋하게 쉬고 있는 모습이 스치듯 그려집니다. 그러다 꿈결인지 기억인지 모를 장면이 자연스레 떠오릅니다.
어린 시절 이 농부가 10살 남짓 되었을 때 처음으로 아버지를 따라 들판에 나섰던 어느 이른 새벽이 어렴풋이 떠오르는 듯합니다. 아버지는 커다란 괭이를 둘러매고 어린 아들의 손을 잡아 이끌었고, 소녀는 졸린 눈을 비비면서도 들뜬 마음을 감출 수 없었습니다. 강가의 안개가 자욱했던 그 새벽, 아버지는 오늘의 농부가 하는 것처럼 수로를 열어 밭에 물을 대고 어린 아들에게 괭이를 쥐어주며 흙을 고르는 법을 가르쳐 주었습니다. 손바닥에는 물집이 생겨 따가웠지만 아버지는 자랑스럽다는 듯 아들의 머리를 거칠게 쓰다듬어 주었고, 그 순간 소녀는 언젠가 훌륭한 농부가 되리라고 마음먹었습니다. 꿈속의 아버지는 흐릿하지만 인자한 얼굴로 미소 짓고 있고, 그 곁에서 어린 소녀는 지금의 농부와 꼭 닮은 얼굴로 해맑게 웃고 있습니다. 얼마나 지났을까? 바람 한 점 없던 공기에 살짝 미동이 느껴지자 농부는 슬며시 눈을 뜹니다. 잠깐의 선잠이었지만 몸이 한결 가뿐해진 것을 느끼며 그는 천천히 자리에서 일어납니다. 아직 태양은 높이 떠 있지만 전에 비해 조금 기울어져 있고, 그늘 밖으로 내리쬐는 볕도 약간은 누그러진 듯합니다. 농부는 모자를 고쳐 쓰고 내려놓았던 괭이를 다시 손에 쥡니다. 그리고 오후에 남은 일을 해내기 위해 다시 밭으로 발걸음을 옮깁니다. 이제 햇볕이 조금 누그러진 오후, 농부는 다시 일에 매진합니다. 아직 끝내지 못한 밭 가장자리의 정돈을 위해 괭이를 들어 흙을 고르고 아침에 눈여겨보았던 밭둑의 약한 부분을 보강합니다. 멀리 이웃 농부 한 사람이 소를 이용해 논을 갈고 있는 모습이 어렴풋이 보입니다. 지금은 파종철이 아니지만 저 이웃은 다음 계절을 대비해 미리 논바닥을 고르고 있는 듯합니다. 농부는 일에 집중하면서도 주위의 움직임을 놓치지 않습니다. 관계 수로에서 물이 흐르는 소리가 단조롭게 이어지고, 때때로 다른 밭에서 들려오는 사람들의 짤막한 말소리나 소의 우렁찬 울음이 넓은 들판에 퍼집니다. 농부는 조금 전 둘러본 자신의 밭둑에는 문제가 없지만 잠시 자리를 비운 사이 이웃 논둑 한 곳이 약간 허물어진 것을 눈치챕니다. 그는 괭이를 어깨에 둘러매고 다가가서는 흙을 도닥여 그 틈을 메워둡니다. 크게 티나지 않는 작은 손보임이지만 이런 도움 덕분에 모두의 농사가 지켜집니다. 말을 건네지는 않았어도 이웃 농부들도 때때로 그의 밭을 살펴주곤 했기에 서로에 대한 믿음이 두텁습니다. 그 시대에는 농부들이 물을 나누고 힘을 합쳐 농경지를 함께 지키는 공동체 정신을 자연스럽게 익혔습니다. 농부는 자신의 밭으로 돌아와 김이 남아있을 때 밭 가장자리의 작은 논둑도 한 번 더 단단히 다져놓습니다. 하루의 노고가 쌓여 몸은 지쳐가지만 익숙한 흙내음과 논물의 냄새를 맡으며 그는 묵묵히 마지막 남은 힘을 내어 일을 이어갑니다. 해가 서쪽으로 기울어 그림자가 길어지기 시작할 때쯤 농부는 하루의 일을 마무리합니다. 그는 마지막으로 밭 한 귀퉁이에서 반대편 끝까지 천천히 걸으며 제대로 처리되지 않은 부분이 없는지 점검합니다. 이른 아침부터 정성 들여 물을 댄 덕분에 밭고랑은 구석구석까지 촉촉하게 젖어 있고 논둑들도 튼튼하게 유지되었습니다. 오늘 뽑아낸 잡초더미가 논 가장자리에 수북이 쌓여 있는 것을 보며 농부는 조용한 뿌듯함을 느낍니다. 그는 괭이에 묻은 흙을 몇 번 툭툭 털어내고 어깨에 맵니다. 그리고 아침에 열어두었던 수로 입구의 작은 둥마개를 다시 막아둡니다. 이제 더 이상의 물은 필요치 않을 만큼 논은 충분히 적셔져 있습니다. 머지않아 다가올 추수철에 오늘의 이 수고로움이 값진 결실로 돌아오리란 기대가 농부의 가슴 한켠에 조용히 자리합니다. 농부는 둣가에 멈춰서서 자신의 밭을 한 번 더 바라봅니다. 바람에 살랑이며 너울거리는 곡식이삭들, 하루 종일 뜨거운 볕을 견뎌낸 뒤에도 여전히 푸르게 서 있는 논의 풍경이 그의 눈에 선명히 들어옵니다. 그는 주변 다른 밭들도
잘 자라고 있는 것을 확인하며 안도합니다. 혹시 익어가는 채소가 있는지 살펴보던 농부는 밭둑 근처에 심어둔 양파 몇 개와 마늘 몇 줄기를 조심스럽게 뽑아냅니다. 저녁 식사에 보태려는 채소입니다. 이윽고 모든 것을 마친 농부는 농기구와 오늘 거둔 채소를 챙겨 어깨에 둘러맵니다. 그리고 붉게 물들기 시작한 하늘을 배경으로 천천히 마을 쪽으로 발길을 돌립니다. 집으로 향하는 길은 아침과는 또 다른 정취를 띱니다. 하루 종일 뜨겁게 달구어졌던 들판이 저녁 무렵엔 한결 차분해지고 서늘한 바람이 불어와 농부의 땀에 젖은 옷자락을 식혀줍니다. 머리 위 높았던 태양은 서쪽 지평선으로 내려앉으며 커다란 주홍빛 원반으로 변했습니다. 하늘은 붉은 노을빛과 보랏빛이 뒤섞여 장관을 이루고 들녘 곳곳에 늘어진 나무들과 오두막들의 그림자가 길게 들이옵니다. 농부는 묵직한 연장을 메고 느릿느릿 걸음을 옮깁니다. 뒤를 돌아보니 들판 저편에서 함께 일하던 이웃들도 하나둘 집으로 향하고 있습니다. 모두 얼굴에는 적당한 피로와 함께 하루를 끝냈다는 안도감이 배어 있습니다. 높은 하늘을 올려다보니 낮에 보이지 않던 새떼가 선선한 저녁 공기를 타고 둥지로 돌아가고 있습니다. 그 가운데 근처 풀밭에서 양을 먹이던 목동 소년이 해가 지기 전 서둘러 양떼를 몰고 마을로 돌아가고 있습니다. 수십 마리의 양과 염소들이 먼지를 일으키며 길을 건너고 목에 단 방울소리가 저녁 들판에 경쾌하게 울려 퍼집니다. 농부는 길가에 멈춰서서 양떼가 지나가기를 잠시 기다립니다. 목동 소년은 땀으로 번들거리는 얼굴로 농부를 향해 살짝 고개를 숙여 인사하고 농부도 미소 지으며 조용히 손을 들어 답례합니다. 저만치에서 아이들이 맨발로 흙길을 뛰어놀다가 지나가는 양떼를 신기한 듯 바라봅니다. 이윽고 농부는 다시 걸음을 옮깁니다. 곧 어둠이 깔릴 터이지만 그는 서두르지 않고 저녁의 정취를 음미하듯 천천히 마을로 향합니다. 발걸음 하나하나에 오늘 하루의 피로가 실려 있지만 동시에 집으로 돌아간다는 마음의 평온이 함께합니다. 마을 어귀에 이르자 익숙한 풍경과 냄새가 농부를 반깁니다. 집집마다 저녁 준비로 분주하여 흙벽돌 지붕들 위로 희미한 취사 연기가 피어오르고 어디선가 장작 타는 냄새와 함께 구수한 국물 냄새가 풍겨나옵니다. 해는 이미 산 너머로 졌지만 하늘엔 붉은 노을의 잔광이 남아 마을을 아련하게 물들입니다. 마을 입구 공동 우물가에는 몇몇 여인들이 모여 길었던 하루를 이야기하며 물동이를 채우고 있습니다. 그들은 일터에서 돌아오는 농부를 보고 손을 들어 인사합니다. 농부도 고단한 몸을 이끌고 미소를 지으며 인사를 되돌려줍니다. 길 가장자리에서는 아이들이 아직 에너지가 남았는지 저녁놀 아래서 숨바꼭질을 하고 있고 조금 떨어진 곳에서는 한 아이가 동생을 업은 채로 졸졸 따라다니며 엄마를 쫓아갑니다. 농부는 그런 모습을 보다가 자기 딸의 웃는 얼굴이 떠올라 슬며시 웃음을 짓습니다. 이웃집 울타리 곁에는 온종일 밭을 갈고 돌아온 이웃의 소가 주인의 손에 이끌려 느릿느릿 우리로 향하고 있습니다. 농부는 마을 안쪽으로 더 걸어 들어가 자신의 집 앞에 다다릅니다. 어느덧 어스름이 내려 골목은 희미해졌지만 익숙한 흙담과 나무 문이 그의 눈에 들어옵니다. 농부는 어깨의 괭이를 잠시 벽에 기대어 두고 나무 문고리를 잡습니다. 낮에 풀어두었던 빗장을 다시 끌어올리며 그는 집 대문의 문지방을 넘어섭니다. 집에 들어서기 전 농부는 마당 한 귀퉁이에 놓인 물독 곁으로 발길을 돌립니다. 아침에 길어두었던 우물물이 남아있는 큰 항아리에서 바가지를 들어 시원한 물을 한 대접 퍼올립니다. 그리고 마당에 쪼그려 앉아 두 팔과 얼굴에 잔뜩 묻은 흙먼지와 땀을 천천히 씻어냅니다. 목덜미와 발목에도 물을 쭉 끼얹자 하루 종일 끈적였던 피부가 금세 상쾌해집니다. 물바가지를 내려놓고 손으로 얼굴을 털어낸 농부는 깊게 숨을 들이마십니다.
한낮의 열기가 가신 저녁 공기와 차가운 물이 몸속까지 파고들어와 피로를 조금 덜어주는 듯합니다. 옷자락을 적신 물기가 선선한 바람에 금세 식어가고 그는 작은 수건으로 얼굴과 팔다리를 닦아냅니다. 아직 온몸에는 힘이 없지만 흙과 땀이 씻겨나가니 마음만은 한결 가벼워집니다. 농부는 잠시 고개를 들어 별빛이 희미하게 떠오르기 시작한 하늘을 바라봅니다. 멀지 않은 곳에서 들리는 이웃들의 담소와 웃음소리가 마을의 평온함을 전해줍니다. 우리 안을 살펴보니 닭들은 보금자리에서 꾸벅거리고 있고 낮에 내보냈던 염소도 우리로 돌아와 여물을 되새김질하고 있습니다. 농부는 닭장 문이 잘 잠겼는지 확인하고 염소의 물통에 방금 떠온 맑은 물을 가득 부어줍니다. 그리고 마당 가장자리에 주저앉아 오늘 하루 수고한 자신의 두 손을 가만히 들여다봅니다. 거칠고 갈라진 손바닥엔 흙먼지가 깊숙이 배어 있지만 그는 그 주름진 손을 자랑스레 여깁니다. 그 손이 가족을 먹여 살리고 있음을 알기에 마음 한켠에 뿌듯함이 일었습니다. 농부는 이제 집 안으로 들어갈 채비를 합니다. 문득 그는 마을 중앙 쪽을 바라봅니다. 그곳에는 마을 사람들이 신앙의 중심으로 섬기는 작은 신전이 있습니다. 해가 지기 전 마지막 햇살을 받았던 신전 꼭대기는 황금빛으로 빛나다가 지금은 어둠 속에 희미한 윤곽만 드러낸 채 서 있습니다. 하루 종일 농부와 이웃들이 흘린 땀방울을 신들도 굽어보고 있으리라 생각하며 농부는 마음속으로 작게 감사의 인사를 전합니다. 저 신전에서는 아침과 저녁으로 제사가 올려지고 제단에 불이 밝혀지지만 농부는 바쁜 일상 탓에 신전에 자주 들르지는 못합니다. 그래도 그는 매일 이렇게 집 앞 제단과 마음속 기도를 통해 신들과 소통하고 있다고 믿습니다. 잠시 두 손을 모아 신전을 향해 머리 숙여 인사를 올린 뒤 농부는 대문을 살며시 닫고 집 안으로 들어섭니다. 농부가 안채 문지방을 넘어 집 안으로 들어서자 낮 동안 비어 있었던 방이 다시 가족의 온기로 가득 차 있음을 느낍니다. 아내는 부엌 아궁이에 불을 지펴 저녁을 짓고 있습니다. 작은 흙부엌에서 피어오르는 불꽃이 벽에 그림자를 춤추게 하고 타는 장작 냄새와 함께 구수한 음식 내음이 퍼지고 있습니다. 아이도 낮잠을 자고 나서 기운을 차렸는지 엄마 곁에서 나무 숟가락을 가지고 장난을 치며 놀고 있습니다. 농부는 벽 한켠에 괭이와 바구니를 내려놓고 아내에게 다녀왔다는 듯 조용히 고개를 끄덕입니다. 아내는 남편의 손에 들린 양파와 마늘을 발견하고 미소 지으며 그것들을 받아듭니다. 저녁상 준비는 거의 다 되어가고 있었는데 마침 신선한 채소가 더해져 음식 맛이 한층 좋아질 것입니다. 가마솥 뚜껑을 살짝 열자 구수하고 걸쭉한 곡물죽이 보글보글 끓고 있고 아내는 농부가 가져온 채소들을 손질해 썰어 넣습니다. 도마 옆에는 한나절 발효시킨 곡물 반죽으로 만든 빵이 준비되어 있어 아내는 재빨리 화덕 가장자리의 잔불에 그 빵을 구워냅니다. 방 한편에는 등잔에 불이 밝혀져 황혼의 어둠 속에서 작지만 따뜻한 빛을 뿜어내고 있습니다. 농부는 아내가 분주히 움직이는 모습을 물끄러미 바라보다가 방구석에 흩어진 아이의 장난감 토기 조각과 나무 인형을 모아 한쪽에 정돈해 둡니다. 아이의 웃음소리가 방 안에 가득하고 농부의 마음도 덩달아 밝아집니다. 얼마 지나지 않아 소박하지만 정갈한 저녁 식사가 차려집니다. 아내는 걸쭉하게 끓인 곡물죽과 함께 점심에 남은 치즈 조각 조금, 그리고 방금 구워낸 빵을 상위에 올려놓습니다. 농부는 아이를 불러 자기 무릎 위에 앉히고 아내도 남편 곁에 자리합니다. 저녁을 들기 전 가족은 다시 한번 두 손을 모아 하루를 마감하는 기도를 드립니다. 그 시대에는 이렇게 하루를 마치는 식탁 앞에서 신들에게 감사와 평안을 비는 것이 자연스러운 습관이었습니다. 농부는 오늘도 가족 모두 건강히 함께 모였음에 감사하고 내일도 안전하고 풍요로운 날이 되기를 마음속으로 조용히 빌어봅니다. 짧은 기도가 끝나고
세 사람은 나란히 앉아 숟가락을 들어 저녁을 들기 시작합니다. 아내가 정성껏 끓인 죽은 담백하면서도 속을 편안하게 해주는 맛이고, 빵은 갓 구워 따뜻하고 고소합니다. 농부는 한 숟갈 가득 죽을 떠 아이의 작은 입에 불을 불어가며 넣어줍니다. 아이는 하루 종일 놀아서인지 배가 고팠는지 입을 쫙 벌리고 맛있게 받아먹습니다. 아내와 농부는 눈이 마주치자 미소를 짓습니다. 말 한마디 없어도 서로의 마음이 통하는 순간입니다. 벽에 걸린 등잔불이 부드럽게 흔들리며 가족의 그림자를 벽에 어른거리게 비춥니다. 창밖에는 어느덧 완전히 밤의 어둠이 내려앉았고, 들으려고 애써야 겨우 들릴 만큼 벌레 우는 소리가 희미하게 창가를 스칩니다. 식사가 끝나갈 무렵 농부의 몸은 포만감과 함께 나른한 피로에 젖어듭니다. 아내는 아이가 먹다 흘린 죽을 손수건으로 닦아주고 빈 그릇들을 한데 모읍니다. 오늘 하루 힘들게 일한 남편을 쉬게 하고 싶어 아내는 설거지는 내일로 미루기로 합니다. 그녀는 물을 데워 그릇들에 부어 불린 뒤 그것들을 부엌 한켠에 가지런히 놓아둡니다. 농부는 방바닥에 앉아 등을 벽에 기대고 잠시 눈을 감습니다. 아이의 제잘거림도 한풀 꺾이더니 이내 조용해진 것으로 보아 많이 졸린 모양입니다. 아이는 엄마의 품에 안겨 꾸벅꾸벅 졸고 있습니다. 아내는 아이를 번쩍 들어 올려 부드럽게 토닥이며 재울 준비를 합니다. 농부도 나직이 한숨을 쉬고는 자리에서 일어납니다. 밖은 아직 열기가 남아있어 방 안 공기가 다소 더운 탓에 아내는 지붕 위에서 잠자리를 펴자고 남편에게 작은 소리로 이야기합니다. 농부는 동의의 표시로 고개를 끄덕입니다. 그는 구석에 개어두었던 돗자리와 얇은 담요를 챙겨 들고 아내는 등을 돌린 채 잠든 딸을 조심스레 안아들고 문 밖으로 나섭니다. 농부는 등잔불을 불어서 끄고 서둘러 아내를 따라갑니다. 바깥마당으로 내려온 아내는 사다리를 집어들어 지붕 가장자리에 걸칩니다. 농부가 몸을 지탱해 주는 사이 아내는 아이를 안은 채 천천히 사다리를 타고 올라갑니다. 농부도 그 뒤를 따라 흙으로 만든 평평한 지붕 위로 올라섭니다. 지붕 위로 오르자 한낮에 뜨거웠던 공기는 온데간데 없이 사라지고 선선한 밤바람이 살결을 스칩니다. 머리 위로 펼쳐진 하늘에는 수많은 별들이 총총히 박혀 반짝이고 있습니다. 달은 가느다란 초승달이라 희미하게 걸려 있을 뿐 밤하늘은 그 대신 온통 별들의 차지입니다. 농부와 아내는 지붕 한쪽에 돗자리를 펴고 담요를 펼칩니다. 그리고 곤히 잠든 아이를 그 위에 조심스럽게 뉘입니다. 아이는 엄마 품에서 내려왔지만 깊은 잠에 빠져 조그만 숨결이 규칙적으로 오르내릴 뿐입니다. 부부는 아이 곁에 나란히 누워 한동안 말없이 반짝이는 밤하늘을 올려다봅니다. 깊고도 광대한 여름밤 하늘은 끝이 없어 보이고 그 속에서 별들은 영원히 타오르는 작은 등불처럼 빛납니다. 농부는 손을 들어 하늘의 몇몇 별자리를 가리키며 아주 작은 속삭임으로 아내에게 이야기합니다. 어느 별이 농사의 신과 관련이 있고 어느 별이 사랑과 풍요의 여신을 상징하는지 어린 시절 들었던 희미한 전설을 떠올려 봅니다. 아내는 그런 남편의 이야기를 조용히 들으며 그의 어깨에 살며시 기대옵니다. 굳이 말을 잇지 않아도 둘 사이에는 오늘 하루를 함께 보낸 동료로서의 연대감과 가족으로서의 따뜻함이 흐릅니다. 사위는 고요하고 바람 한 점 없어 별빛이 더욱 또렷합니다. 들판에서는 풀벌레들이 저마다의 소리로 낮은 합창을 벌이고 멀리 마을 반대쪽 어디선가 개가 한두 번 짖는 소리가 여운처럼 퍼져나갑니다. 그 시대에는 전기의 불빛도 차량의 소음도 없었기에 밤이면 이처럼 자연의 소리와 별빛이 온 세상을 채웠습니다. 농부와 아내는 오늘 하루의 고단함이 스르르 가시는 것을 느끼며 서로의 온기에 기대 누워 있습니다. 얼마 지나지 않아 아내는 먼저 깊은 잠에 빠져듭니다. 규칙적인 숨소리가 들려오고 농부는 몸을 돌려 곤히 잠든 아내와 아이의 얼굴을 바라봅니다.
희미한 별빛 아래에서도 가족의 윤곽이 평화롭게 드러나 있고 농부는 가슴 한쪽이 뭉클해집니다. 그는 조용히 눈을 감고 마음속으로 오늘 하루를 되짚어 봅니다. 새벽부터 밤까지 이어진 고된 일과 그 속에서도 빛났던 작은 기쁨들이 머릿속에 하나둘 떠오릅니다. 이른 새벽의 서늘함과 정오의 뜨거움, 가족과 함께 나눈 식사와 웃음소리, 그리고 땀 흘린 들판의 풍경이 파노라마처럼 스쳐 지나갑니다. 농부는 마음속으로 속삭이듯 신들에게 감사 인사를 전합니다. 오늘도 가족과 마을을 지켜준 신들의 은혜에 감사드리며 내일 아침에도 무사히 태양을 맞이할 수 있기를 빕니다. 귀뚜라미 우는 소리가 자장가처럼 들리는 가운데 농부의 의식은 천천히 희미해집니다. 마침내 그는 사랑하는 가족 곁에서 평온한 숨결을 내쉬며 깊은 잠에 듭니다. 머리 위 하늘에는 여전히 무수한 별들이 반짝이고 있고 마을은 고요한 어둠 속에 잠겨 있습니다. 이렇게 오래전 메소포타미아의 한 평범한 하루가 잔잔한 어둠 속으로 저물어 갑니다.